అందరికీ నమస్కారం. ఐవైఆర్ టాక్స్ మొదలుపెట్టి ఎఫెక్టివ్గా పోస్టింగ్స్ మొదలుపెట్టి ఒక సంవత్సర కాలం అయింది. ఈ సంవత్సర కాలంలో సబ్స్క్రైబర్స్ బేసు 3,000 నుంచి 33,000 దాకా పెరిగింది. ఐవైఆర్ టాక్స్ను ఆదరిస్తున్న మీ అందరికీ నా ధన్యవాదాలు. భవిష్యత్తులో కూడా ఇదే రకంగా ఐవైఆర్ టాక్స్ని మీరు ఆదరిస్తారని ఆశిస్తూ ఉన్నాను. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఐవైఆర్ టాక్స్కు స్వాగతం. ఈ మధ్య వార్తల్లో అందరి హృదయాలను కుదిపేసేటటువంటి వార్త, దగ్గుమందు తీసుకున్న చిన్నారులు చనిపోవటం అనేటటువంటిది. ఎంత దరిద్రంగా దేశంలో చట్టాల అమలు ఉందో, పర్యవేక్షణ ఎంత బలహీనంగా ఉందో దీన్ని బట్టి అర్థమవుతూ ఉన్నది. భారతదేశంలో ఇది ఇప్పుడు జరిగింది. బట్ ఇదే ఒక 5-6 నెలల ముందే మనకు ఆఫ్రికాలో జరిగింది. ఆఫ్రికాలో దగ్గుమందు తీసుకున్నటువంటి కొంతమంది చిన్నారులు చనిపోవటం. ఆ దగ్గుమందు ఎక్కడ చేశారని దాన్ని ట్రేస్ చేస్తే అది ఇండియాలో తయారు చేసినటువంటి దగ్గుమందు అని బయటపడింది. అప్పుడే ఇది ఏదో మన దేశానికి సంబంధించిన అంశం కాదు, చనిపోయిన వాళ్ళు ఆఫ్రికాలో వాళ్ళు అన్నట్టు బిహేవ్ చేయకుండా భారతదేశంలో ఈ దగ్గుమందు తయారు చేస్తున్నటువంటి కంపెనీలన్నిటి మీద ఒక స్పెషల్ ఇన్స్పెక్షను స్క్వాడు పెట్టి చేసి ఉంటే ఈరోజు ఇది అయి ఉండేది కాదు. అక్కడ జరిగిన దానికి మనకు సంబంధం లేదు. దేశంలో సరఫరా చేసేటటువంటి దగ్గుమందు ఈ సమస్య అప్లికబుల్ కాదన్న ధోరణిలో కేంద్ర ప్రభుత్వం, రాష్ట్ర ప్రభుత్వాలు బిహేవ్ చేయబట్టే ఈరోజు ఇది భారతదేశంలో రిపీట్ అయింది. ఒక రకంగా ఇది ఆయన 1960వ దశకంలోనే నోబెల్ లారియట్ గున్నార్ మిర్దాల్ అనే ఆయన ఏషియన్ డ్రామా అనేటటువంటి ఒక పుస్తకం రాశాడు. దాంట్లో ఈ పరిస్థితిని ఆ రోజే ఆయన బాగా చిత్రీకరించాడు. సాఫ్ట్ స్టేట్ చాలా మెతక దేశాలు ఇవి, సౌత్ ఏషియన్ దేశాలు. అంటే దాంట్లో మన దేశము, అప్పటికి ఇంకా బంగ్లాదేశ్ లేదు, పాకిస్తాను, శ్రీలంక, వీటన్నిటినీ కలిపి ఆయన రాయటం జరిగింది. చట్టాలు చాలా చాలా కఠినంగా ఉంటాయి, అమలు జరపటం చాలా చాలా బలహీనంగా ఉంటుంది. దానివల్ల ఎవడు ఏం చేసినా కానీ చేయొచ్చు, ఎటువంటి పనిష్మెంట్ లేకుండా వెళ్ళిపోవచ్చు. ఇంతకుముందు ఇటువంటి దగ్గుమందును సప్లై చేసి చిన్నారుల మృతికి కారణమైనటువంటి కంపెనీ వాడు బెయిల్ మీద ఉన్నాడని ఇది మధ్య ఏదో పేపర్లో చదివాను. అటువంటి వాళ్ళకు ఒక స్పెషల్ కోర్టు పెట్టి వెంటనే శిక్ష పడేటట్టు చూడకపోతే ఎందుకు ఈ ప్రభుత్వాలు? ఇన్ఫ్యాక్ట్ ఒకడు అనిపిస్తూ ఉంటుంది, ఈ ఇస్లామిక్ లాలో ఉన్నటువంటి పనిష్మెంట్స్ ఇటువంటి వాళ్ళకు సరైనటువంటి పనిష్మెంట్లు అనేటటువంటి భావన కూడా వచ్చేటటువంటి అకృత్యాలకు వీళ్ళు పాల్పడుతూ ఉన్నాడు. ఒక భోపాల్లో గ్యాస్ లీక్ కారణమై ఎక్కువ మంది చనిపోవటానికి కారణమైనటువంటి వాడిని ఫ్రీగా వదిలేసాం. ఈ మధ్య వైజాగ్లో అటువంటి గ్యాస్ లీక్ వలన ప్రజలు చనిపోయినారు. ఏంటి, ఐ మీన్ ఎవరికి ఒక రెస్పాన్సిబిలిటీ లేదు. ఒక అఫీషియల్గా పొలిటికల్గా ఎక్కడ ఎవరిని ఫిక్స్ చేసేటటువంటి విధానం లేనటువంటి ఈ విధానం అనేటటువంటిది చాలా చాలా దారుణం, శోచనీయం. ఏదో మనమంతా 3వ స్థానానికి పోతున్నాం, 2వ స్థానానికి పోతూ ఉన్నాం. యాజ్ ఎన్ ఎకానమీ ప్రపంచంలో ఉన్నటువంటి ఎకానమీస్లో 3వ స్థానంలో ఉన్నాం, 2వ స్థానంలో ఉన్నాం. 47కి ఇక్కడికి పోతాం, 57. బట్ ఇది ఎక్కడ దీనిని సరిచేయనప్పుడు ఎవడు మాత్రం ఈ దేశం యొక్క గొప్పతనాన్ని గురించి ఎవడు గమనిస్తాడు, ఎవడు ఒప్పుకుంటాడు? సో ప్యాథెటిక్ కండిషన్. ఒకే ఒక మాటలో చెప్పాలంటే ఇది పెద్ద మాయని మత్స పొలిటికల్ సిస్టమ్ మీద, అడ్మినిస్ట్రేటివ్ సిస్టమ్ మీద. ఇదే కొన్ని రాష్ట్ర ప్రభుత్వాల్లో ఈ డ్రగ్ కంట్రోలర్ల ద్వారా డబ్బులు వసూలు చేసే విధానాన్ని మంత్రులు, కన్సర్న్ మెడికల్ మంత్రులు ఏర్పాటు చేసుకున్నటువంటి విధానాలు ఉన్నాయి ఈ దేశంలో.
అటువంటి విధానాలు ఉన్నప్పుడు ఆ డ్రగ్ కంట్రోలరే దండి మంత్రికి డబ్బులు ఇచ్చే విధానం ఉన్నప్పుడు ఇక ఎట్లాంటి ల్యాక్స్ స్క్రూటినీ తప్పితే ఇంకేముంటుంది. ఈరోజు పత్రికలన్నీ దీని మీద రాస్తున్నాయి. ఎక్కడ చెన్నైలో ఉన్నటువంటి ఈ ఈ ఈ ఈ దగ్గుమందును ప్రొడ్యూస్ చేసేటటువంటి కర్మాగారం చాలా అన్హైజినిక్ కండిషన్స్లో ఉందని. అన్హైజినిక్ ఈజ్ వన్ థింగ్, వాడు ఇండస్ట్రియల్ సాల్వెంట్స్ని తీసి చీప్గా చేయటం కోసంగా దీంట్లో యాడ్ చేసి దగ్గుమందు తయారీ చేసి చిన్నపిల్లల మృతికి కారణమైనాడంటే ఈ దేశాన్ని ఏ రకంగా చూడాలి? ఐ మీన్ చెప్పుకోవటానికి బాగానే ఉంటుంది, అది ఇది చెప్పుకోవటానికి, బట్ ఫండమెంటలీ ఇట్స్ ఎ వెరీ వెరీ బ్యాడ్ గవర్నెన్స్, బ్యాడ్ సిస్టమ్, బ్యాడ్ పొలిటికల్ అడ్మినిస్ట్రేటివ్ కాంప్లెక్స్ దట్ ఈస్ ఈ దేశాన్ని నడిపిస్తుందని. అదే ఎక్కడో చదివాను, 1937లో ఒక్క తడవ జరిగిందట అమెరికాలో. ఆ పైన తీసుకున్న మెజర్స్ వలన మళ్ళా ఎక్కడ కూడా అటువంటి రిపీట్ అయ్యేటటువంటి అవకాశం లేకుండా పోయింది. మరి ఆ తప్పు నుంచి లర్న్ చేసుకునేటటువంటి విధానం కూడా లేకపోతే ఇక మనల్ని ఏ రకంగానూ మనం గొప్ప దేశంగా చెప్పుకోవటానికి ఊరికే మనం డబ్బా కొట్టుకోవటం తప్పితే ఎవడు రికగ్నైజ్ చేయడు ఇటువంటి పరిస్థితులు ఉన్నటువంటి దేశంలో. ఐ మీన్ ఒక రకంగా ఇది చాలా హృదయ విదారకమైనటువంటి అంశం. ఒక మత్స ఈనాటి ఈ ప్రభుత్వ వ్యవస్థ ఎట్లా రన్ అవుతున్నదనే దానికి మత్స. కాదేది అవినీతికి అనర్హం అన్న రకంగా ఉంది ఈరోజు మినిస్టర్లు వాళ్ళు చేసేటటువంటి పనులు. డ్రగ్ కంట్రోలరు, డ్రగ్ ఇన్స్పెక్టర్లు వాళ్ళు మినిస్టర్లకు డబ్బులు దండి పంచేటటువంటి విధానం ఉన్నప్పుడు తప్పకుండా ఇన్స్పెక్షను, సర్వైలెన్సు చాలా వీక్గా ఉండేటటువంటి అవకాశం ఉన్నది. మరి దీనికి ఎటువంటి సమాధానం వస్తుందో, ఎట్లా వస్తుందో మరి చూడాలి. బికాస్ పబ్లిక్ యాంగర్ కూడా లేకపోవటం అనేది దీని మీద చాలా చాలా విచారకరమైనటువంటి విషయంగా